ތި ފާހަގަކުރެއްވި ކަންކަމާ ގުޅޭގޮތުން ރައީސް މަޑުއްވަރިއާ ގުޅޭގޮތުން އެއްޗެއް ވިދާޅުވެދެއްވާނެ. ރައީސް. އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ފާހަގަކުރެއްވި އެއްކަމަކީ، ދެކަމެއް ވަރަށް ކަންބޮޑުވާ. ފެނާ ނަރުދަމާގެ ވާހަކަޔާ ބަނދަރުގެ ދަތިކަމުގެ ވާހަކަ ވަރަށް ދުވަސްވެފަ ހަމަ ނުކުރެވޭ ކަމެއްގެ ވާހަކަ. އިރާދަކުރެއްވިޔާ ފެނާ ނަރުދަމާގެ ނިޒާމް އަނެއްކާވެސް މިވަނީ 17 މާޗުގަ ބަޔަކާ ހަވާލުކުރޭ. އިރާދަކުރެއްވިޔާ މިފަހަރު އެކަން ވާނެ. އަޅުގަނޑުމެން އައިސް މިކަން މި ފަށާތީ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ފެނާ ނަރުދަމާގެ ނިޒާމް ދިނުމަށް. އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށިގެންދާނެ. އެހެންމަ ކުރިއަށް އޮތް 2 އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ހަމަ ބޮޑު ބަޔަކަށް އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހުރިހާ ރަށެއްގަ މަސައްކަތްކޮށް ނިންމާލުން. އެހެންމަ އެ އަމާޒަށް އަޅުގަނޑުމެން މިދަނީ. ބަނދަރު ވާހަކަ ވިދާޅުވި ފެށޭނެ ތާރީހެއް އޮޅުންފިލުވަން މިއޮތީ އެދިވަޑައިގެންފަ. ބަނދަރުގެ މަސައްކަތް ކުއާޓަ 2ގަ ޓެންޑަ ކުރާ ގޮތަށް މިއޮތީ. ބަނދަރުގެ މަސައްކަތާ އެކު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް، ދެ މަސައްކަތް އެކީގަ ކުރިއަށް ގެންދާނެ. އިރާދަކުރެއްވިޔާ ރަށަށް އެންމެ ބޭނުންވެފައި ދެ ކަންތައް މިހާރު މިވަނީ ޓެންޑަ ކުރެވި އަމަލީ މަސައްކަތް ފެށޭ ހިސާބު. އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ ތިބޭފުޅުން ތި އެދިވަޑައިގަންނަވާ ގޮތަށް މި ކަންތައްތައް ކުރެވިގެން ދާނެ. ދެން ދެންމެ ވިދާޅުވި ކުނީގެ ފައިސާ ކުނިކަހާ މީހުންނަށް ނުލިބޭ ވާހަކަ. އަޅުގަނޑު އެއާ ގުޅިގެން ވިދާޅުވީ ކައުންސިލަރުން ހިޔާނާތްތެރިވެފައިވާ ވާހަކަ. އެ ވާހަކަ އަވަހަށް އޮޑިޓް ކުރަން ޖެހޭމަ މި ގުޅުމެއް އޮތް ދެ ކަމަށް ވަންޏާ ވަރަށް ބޮޑު މައްސަލަ. އަޅުގަނޑު އެލްޖީއޭގަ އެދޭނަން. އެލްޖީއޭ މިކަން އިސްވެ ބައްލަވާ، މިކަން އޮޑިޓް ކޮށްފަ، އޭގަ މައްސަލަތަކެއް އުޅޭ ކަމަށް ވަންޏާ ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށް. މީގެ އިތުރުން ކުޑަކުދިންގެ ޕާކުގެ ވާހަކައެއް ދެންމެ ވިދާޅުވި. އަޅުގަނޑު ޔޫތު މިނިސްޓްރީ މިކަންތައްތައް މި ކުރިއަށް ގެންދަވަނީ. މިނިސްޓަރ މަހުލޫފް އެ ޖަވާބެއް ދެއްވަން އަޅުގަނޑު އެދެން. ދެން ރަށުގެ ކުނީގެ މައްސަލަ މެނޭޖް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި މީމުއަތޮޅުގެ ރަށްތަކަށް މިއަހަރު ތެރޭ ރަށު ފެންވަރުގަ ކުނި މެނޭޖް ކުރޭނެ ބޭނުންވާ ވެހިކަލްތައް އަޅުގަނޑުމެން މީމުއަތޮޅަށް ފޮނުވާނަން ހުރިހާ ރަށަކަށް. ދެން މިކަން ބެލެހެއްޓުން މިއޮންނަނީ މިހާރު ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ކައުންސިލްގެ މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެހީތައް ފޯރުކޮށްދެމުން ގެންދާނެ. ކަރަންޓުގެ ބޭނުންވާ ވަރަށް ކަރަންޓުގެ ޚިދުމަތް ނުލިބުން ރަށުތެރޭގަ މިހާރު އަޅާފައިވާ ކޭބަލްތަކަށް ފަލަ ކޭބަލްއަށް ބަދަލުކުރަން އެދިފަ އެބައިން. އަޅުގަނޑުމެންނަށް ފެނަކައިން އެބައޮތް ވިދާޅުވެފަ، ރޯދަ މަސް ފެށެން ވާއިރަށް މި މަސައްކަތަށް ނެޓްވޯކް އަޕްގްރޭޑް ކުރުމަށް ބޭނުންވާ ކޭބަލް ރަށަށް ފޮނުވޭނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އެހެންމަ އެއާއެކީގަ މަސައްކަތް ފެށިގެން ދާނެ. ރޯދައާ ކުރިން އަމަލީ މަސައްކަތް ފެށޭވަރު ކުރެވޭތޯ ފެނަކައިން އެދެނީ. އެހެންމަ މި މަސައްކަތް ކުރިއަށް ދާނެ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި މަޑުއްވަރިއަށް މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ފެނާ ނަރުދަމާ ނިޒާމް މިހާރު އޮތީ 55 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓެއް ހަވާލުކުރެވިފަ. މިރަށުގެ 19 ދަރިވަރަކު އެބަ މިހާރު ވެސް ފަސްޓް ޑިގްރީއަށް ކިޔަވަމުން އެބަދޭ އެ ހިލޭ ޑިގްރީ ކިޔަވާދޭ ޕްރޮގްރާމްގެ ތެރެއިން. އިންކަމް ސަޕޯޓް އެލަވަންސް 14 ފަރާތަކަށް 1,14,000 ރުފިޔާ ދޫކުރެވިފަ އެބައޮތް. އެސްއެމްއީ ލޯން ތިން ފަރާތަކުން ނަންގަވާފަ އެބައޮތް 2 މިލިއަން ރުފިޔާ. ކަރަންޓް ސަބްސިޑީޒަށް 2 އަހަރު ތެރޭގަ ދައުލަތުގެ ބަޖެޓުން 1.5 މިލިއަން ރުފިޔާ މިރަށަށް އަމާޒުކޮށްގެން އެބައޮތް ހަރަދު ކުރެވިފަ. މިރަށުގަ ވެސް 79 ކިލޯވޮޓުގެ ސޯލާ ޖެހުމަށް މޭ މަހު އިއުލާން ކުރެވޭނެ. އޭރަށް މިރަށް ވެސް ބަދަލުވެގެން ދާނެ ޕީކް ގަޑީގަ 70% އިއާދަކުރަނިވި ހަކަތައެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަޑުއްވަރީގެ ހުރިހާ ކެންޑިޑޭޓުންނަށް. އަޅުގަނޑުގެ އެދުމަކީ، އުއްމީދަކީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އިންތިހާބު މަޑުއްވަރީގެ ކެންޑިޑޭޓުން ކާމިޔާބު ކުރާނެ.